হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহই নুংশিপি ইমার ফিরালে তনুয়া লাইভ আহানাত আহাসু। আজিকার এরে লাইভ এহানাত আবক চাবানা নুংশিল মোর হাবি মারুপ মাসাং, মোর হাবি বেয়াপা বেইবুনিরে সম্ভাষা জানাউরি, আহিয়া য়ৌওদিক, য়ারি দিক আমার ইমার ঠারে। তুমি হাবিও হারপাসো, মি নিকাদিন এপেইত লাইভে আহুরি, 4:30টাত্ত 5টাত বহুরি, বহেসিলুগো আগে। এবাকা সময়হান খানি পাতঙাল করে দেসু, কিয়া বুললে মোরতা ও সময়ত খানি অসুবিধাহান অর। ওহানেতে, তো মোরতা মি আজি 7টাত্ত বহুরি, আজি বারো মানু আহিয়া বারো খানি দিলই। এসাদেই অর, মোরতা উপায় নেই। হাবি বারাদে জানাও লাগের, উসাদে করিয়া মি বহসুহা। হাবিরে মি সম্ভাষা জানাউরি, আহিয়া য়ৌওদিহা। মি লাইভে আহুরিতা, ঘন্টা আহান সময় এপেইত বহুরি, আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান টটরানির সালেদে। কিয়া বুললে, তুমি হাবিও হারপাসো আমার ইমার ঠার এহান বিপন্ন ঠারহান অলসেগো। এহানাত আমি হাবি হতনা করলে হে ঠার এহানরে আমি জিংতা করে পারতাঙাইতা। এহান করানির সালেদে মি দূরে থাইয়া, এপে মাঝে মি থাউরিতা ডিব্রুগড়ে, এপে মাঝে মোর নিজর মানু, আমার ঠার টটরানির মানু কুঙ্গো নেই। আমি হুদ্দাই মি আমার গরর মানু গিয়ে এপে থাইয়ারতা। তো আমি তিলইলে হুদ্দা আমার ঠারহান টটরানি অর। এসাদে করিয়া আমি কিত্তাহানও করে নুয়ারুরি, দূরে থাইয়া ওহানে মি আহিয়া লাইভ এহান করুরি, লাইভ এহান করিয়া আমার ঠার এহান টটরানির সালেদে মি নিকাদিন লাইভে আহুরিতা বহুরিতা। ঘন্টা আহান সময়, 24 ঘন্টার ভিতরে ঘন্টা আহান সময় মি এপে মাঝে বহিং, আমার ঠারহান টটরিং, এরে উদ্দেশ্যহান মুঙহানাত থুয়া মি নিকাদিন লাইভে আহুরিগো, আজিও আহাসু, তুমি হাবি আয়া য়ৌওদিলে হে আমার ঠারহান টটরানি অইতইতা, ওহানে মি হাবিরে সম্ভাষা জানাউরি, আহিয়া কুঙ্গ কুঙ্গ অনলাইনে আসো, আয়া থক থক য়ৌওদেই। বরুণ, তে আহিলে? বরুণরে আবকচা ধন্যবাদ। হারৌপা সেন্দা, হারৌপা, হারৌপা সেন্দা ইমা, হাই। আবকচা ধন্যবাদ জানাউরি, আবকচা বানা নুংশি বরুণরে। তরো মি হারৌপা সেন্দা মাতুরি, আর বানা নুংশিও জানেইলু। তি হবাই আসত? Varun, can you hear me? Hello? কি? Good to see ইমা। আচ্ছা, good to see ইমা। আচ্ছা, বাবারে বাবা, কি স্পেলিং, মিতে খালকরলু। হাই, তোরেও তে পেয়া মি জবর হারৌ অসু। মি 1 আওয়ার আগেও তোরকা বাসিয়া আসিলু। ও, আসলে আজি মি আহুরিগো পে, কিন্তু আজি মোরতা মানু আহাসিতা। মানু আহিলা হানতে মি আহানি নুয়ারেসু। ওহানে তানু এবাকা গেলাগা আরো মি এবাকা বহসুতা। তো ওহানে। তি বাসিয়া আসিলে? ও, আচ্ছা। তোরতা আজি জিম নেই? আজিতে স্যাটারডে নাই, কালি সানডে, কালিতে জিম জবর দিল করেসতি। হায়, জবর দিল করেসু আজি মি। আসলে মি সময়হান খানি স্কিপ করে হুতা। তো অইতে অইতে মানু আহিলা, উসাদে ইয়া জবর দিল করেসু। এবার 7:30, 1 আওয়ার, 8:30। 1 ঘন্টা মি বহিতৌ। জিম লমকরলু গো অলরেডি বিয়ানে। আচ্ছা, জিম অলরেডি বিয়ানে লমকরলু। তোর গো অ্যান্ড do লইয়া মি ভিডিওহান হংকরেসু, তি দেখলে নি কিগই জানে। এহান আসলে তোর কাজেই বুলিয়া মাতে পারতৌ মি। কিয়া বুললে তি যে মাতেছিলে গো লো তোরতা কনফিউশন অর, ওহানর কা গো অ্যান্ড do. আরাক ভার্ব আগো তি মাতেছিলে search. There are three verbs you have told about. Okay, so me দুগোলো হংকরেসু, তিনগো অইলে ইয়াম দুগোলো পড়তইগা। নাপাসু গো ইমা, বাট চেইতৌ, হায়, চেস, চেস। মি সময় নাপাসু, কিত্তাও নেই, ওহানর কা মি তোরে বাগিয়া থইলু। আসলে মি হংকরতে তোরে খালকরিয়াই হংকরেসু, ওহানর কা তি চেস, কিত্তাও নেই। It's okay, no problem. তো, এসাদে আসলে হিকানি মনেইলে তে করানি আহার নাই, যেগো বালা। তো, তিতে হিকর হানতে তি, ওহানর কা তোর কাজেই মি হংকরলু। তো, খালকরুরি, অন্য ভিডিও খানিও করিং, হারপাসুগো ইমা, হায়। অন্য ভিডিও খানিও করিং, কিয়া বুললে, ভিডিও করানি মোরতা একদম কম পড়েসেগা, হ্যাঁ। তো হানেতে মি মোর ঠারহান লই, আমার ঠারহান লই ভিডিও খানি করিং, মানে, লার্নিং বিষ্ণুপ্রিয়া মণিপুরী খানি, তার পিছে অন্য টপিক খানি, উসাদে করিয়া করিং বুলিয়া মি খালকরেসু। তো হায়, তো আজি তো চেং পারলে মি রাতি আজি করতৌ, ভিডিওহান করতৌ বুলিয়া খালকরেসু, চেং কিহান অরতা। আসলে করানি আহের, কিন্তু ইয়াম্পা সময় লাগে নাই, ওহানর কা। মাত, তোর কথা মাত, তি কিহান ডিসিশন লইলে কলেজে জয়েন করানিহান? ডিব্রুগড়েতে এবাকাও ঠান্ডা। ওহানেতে, ওপেইতে কিসাদে, ঠান্ডা না গরম? গুয়াহাটি? বরুণ? এপেই ঠান্ডা। ওহানে উপায় নেই, সোয়েটার বেলানি নোয়ারলাং। বাট এপেইত গরম লাগেসে গো ইমা, ও, গরম লাগেসে। এপেইতে ঠান্ডা। ওহানে ঠান্ডা বড়হিন। একদম ধন্যবাদ জানাই সবাইকে। Thank you for joining me. Varun আহেসে, মি জবর হারৌ অসু। তো, আরতা কুঙ্গ কুঙ্গ আহিতাই মাতে নোয়ারতৌ আজি। কুঙ্গ কুঙ্গ আহিতারা, আয়া জয়েন করতারা, কিন্তু কমেন্ট না করতারা, মি ওহান হারপাসু। তানু মাততারা, মোর লগে ফোন টোন করলে মাততারা, হাই, মানে থক করে কমেন্ট করানি ওহান নারতা, ওতা বুলিয়া। তো যেতা অক, তুমি আহিয়া জয়েন করোহা, জয়েন করিয়া চা দরাই ওহানো, ইয়াম্পা ডাঙর কথাহান। আসলে কিহান অরতা, আমি এই কাম এহান তেতনায়া যদি করিয়া থায়ার উতাইলে, এহান ইয়াম্পা মানুর ভিতরে কমি দিগা, মানুয়ে হারপেইতাই বিষ্ণুপ্রিয়া মণিপুরী ঠারহানো বা বিষ্ণুপ্রিয়া মণিপুরী জাতহানর গজে খানি মানি অইলেও হারপেইতাই। এহানেই মোর আকাঙ্ক্ষাহান বা মোর মানে লক্ষ্যহান। আর আমার ঠারহান যত টটরতাঙাই তত ঠারহান জিংতা থাইতই, এহান আরাক কথাহান। ওহানেই মি এপেই মাঝে নিকাদিন আহুরি। আজিতে পইলাত্তই বরুণ আহেসে, আহিয়া টটরার হামর লগে। তো অন্য মানু কুঙ্গ কুঙ্গ আহরাই, আহিয়া জয়েন করোহা। ও তাইলে আমি টটরানি পারতাঙাই। আহো পুলই খাবি য়ারি হুনি য়ারি দি, আহো আহো পুলই খাবি য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পাল করিক আহো, আহো আহো পুলই খাবি। য়ারি হুনিয়া, য়ারি দিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে কথা গুজুরিয়া, হাবিয়ে তিলুইয়া, ঠার এহানরে পাল করিক, ঙাল করিক, জিংতা করিক। এহান লক্ষ্যহান মুঙহানাত থইয়া, মি নিকাদিন তপতী সিংহই এপে মাঝে লাইভে আহুরি। লাইভ আহিলে তোমার লগে কথা গুজরানি অর বুলিয়াই আহুরি। আহিতারা, আমার মানু আহিতারা, আর বরুণতে আমার এপেত, মোর এপেত আহেরি যেবাকাও। তো হাবিরে মি ধন্যবাদ জানাউরি, আর তা কুঙ্গ কুঙ্গ আহরাই আহিয়া জয়েন করে দেই। ইচে নুংশিপা মাদান, হাই, নুংশিপা মাদান। সাগর তি আহিলে, তি মণিপুরে গেলেগা থাং, না এপেত আসত? ধন্যবাদ সাগররে, আবক চাবানা। নাগেসুগা, হাইদে, হাইদে, হবাসে থাক। হাই। থাক, এবাকা রাধানির সময়হান অসেগা পাউরি তোরতাতে। হাই, মোরতা যেখানে দিল সেটা, মানু আহা পড়িয়া। ওহানে। এসাদে ওরে, মানে, ঠিক সময়হানাত বহানি নোয়ারুরি। কিয়া বুললে, আহান নাইলে আহান, আজি আহান, কালি আহান উসাদে। আইব কালিতে মিটিং আহানি আসে, বহানি নোয়ারতৌ পাউরি। তো, যেতা হোক, অইলেও মি খানি সময় আহান অইলেও বহিম বুলিয়া আহিলুতা। কিয়া বুললে খানি সময় আহান আহিলে আমার ঠারহান টটরানি অর খানি সময় আহান এপেইত। এমনিতে মি গরে টটরিয়াই থাউরি, কিন্তু এপেইত তোমার লগে হাবির লগে যত টটরতৌ, তত হবা বুলিয়া মি খালকরুরি। ওহানেই মি আহাসু, কতহান বহিতৌ, কথা গুজুরতৌ। হাই। কালি তি আহাসিলে থাং, কালি? ও, কালি না পরু পাউরি, কালি আহাসিলে পাউরি তি, হাই। কালি আরাক শৌগো আহাসিল, হিমাংশু বুলিয়া, তি দেহেসত পাউরি তারে, হিমাংশুরে। তো বরুণ আহাসিল, কালিও খানি, আজিও আহাসে বরুণ। তো কালি আরাক শৌগো, জেলা শৌগো আহাসিল, হুরকাং জেলা শৌগো, তি হুনলে হারৌ অইতেই। তেই মানে, তপতি বুলিয়া যে আহিলি, আহাসিলি হাই। তপতি বুলিয়া যে আহাসিলি, আহিরি যে তেই রাজস্থানেত্ত আহিলি, ইয়ো ইলি, তি দেহেসত গো তপতিরে। তো তপতির জেলা শৌগ আসে, ক্লাস 7-এ তামকরিরি হারপেলে। তেই মানে কালি আহাসে, তপতি নাগই তেই গুজুরিরি আর কি। তেই আয়া মাতেরি, মানে, মিতে বারে থাউরি, কিন্তু মি তোর য়ারিতা জবর হুনানি হবা পাউরি, হুনুরি। আর মি মানে, এরে বছর এহান মি প্রমিস করেসু নিজরাং যে সোসাইটির কা মি খানি কাম করতৌ। তো এত কাংস আগই ঔহান মাতানিয়েতে মি জবর হারৌ ইলু হারপেইলে, তিও হুনলে হারৌ ইতি। তো আসলে কিতা, মানে, এপেইর মাঝে আমি যদি এসাদে হাবি খানি মানি, খানি মানি তিলইয়ার, তোর কথাহান মোরতা জবরিয়া নিংসিং অরি। যেমন, আগে আক্রমি মাতেছিলু যে আজি ইয়াম মানু নাহেসি, আজি তা আগ্গ আহেসি, বা কালি এসাদে কম আহেসি, এসাদে মাততে তি মাতেছিলে আক্রম যে, ইচে কিত্তাও নেই, আজি আগ আহেসি, আরো কতদিন পিছে 10গো আহিতাই। এসাদে, মানে, কামহান করিয়া যানা, এহান তি মাতেছিলে। তো এহান, ঔহান নিংসিং অরি। কোনো কোনো দিন যেমন আমার মানু নাও আহিতারা, বেরু মানু আহিতারা, তানুর লগে কথা গুজরানি অর। আজি যেমন মি ইয়াম্পা, মি লাকি বুলিয়া মাততৌ। আজি পয়লাত্ত বরুণ আহেসে, বরুণ আহিলে মি আমার ঠারে টটরাউরি, কোনো সমস্যা নেই। আর সাগর আহেসে। তো এসাদে করি আমি যদি তেতনায়া কাম এহান করিয়ার তাইলে খানি না খানি কানাহান অইতই বুলি আমি খালকরুরি। কিয়া বুললে ঠারহানতে আমি যত টটরতাঙাই, নিজর ভিতরে টটরানি যতহান অইতই, ততহান ঠারহান জিংতা করানি পারতাঙাই। এহানর কাই মি এপেই মাঝে বহুরিগো। তো সৌগই মাতেরি আর কি যে মিতে বারে থায়াতে ঠারহান টটরাউরি কিন্তু অমাটিক, মানে পরং পরং করে টটরানি নোয়ারুরি। ফ্লুয়েন্সি ঔহানরে মি পরং পরং বুলুরিতা আর কি। একদম মানে পরং পরং করে টটরানিতে নোয়ারুরি, অইলেও মি মানে হতনা করুরি কর্ম গুজরানির, আর তোর এপেইত মি লাইভ আহান চাউরি, ওসাদে করিয়া তে মাতেরি আর কি। মি হুনিয়া মি একদম মি নিয়ামপা হারৌ ইলু, নিয়ামপা হারৌ ইলু তা কিতা ইয়া বুললে, আগ দুগো সৌয়েতে হুনতারা নাই, হারপেইতারা নাই, এসাদে করিয়াই আমি হুত্তুমে আকদিন আমি নিজরে পাল করে পারতাঙাই, জাতহানরে পাল করানি পারতাঙাই, ঠারহানরে পাল করানি পারতাঙাই। এরে আশাহান মোর অন্তর্গত নিয়ামপা অর, ঔহানেই হবা লাগের। তো ঔহানেই মি এরে বহুরিয়া তা খানিপা সময় আহান অইলু, মি আহিয়া বহুইঙা। সৌ আগ দুগইতে হুনতারা নাই বুলিয়া মি কালিকার ঔহানে মি আরাকৌ হারৌ অসু। তেই নাঙহান মাতে নোয়ারতৌ, কিন্তু মালকে মাতে মি হারপাসু তেই ক্লাস 7-এ তামকরিরি সৌ আগ। কিন্তু তেই টিকি সৌ আগ যে সাদে মাতলো, মি জবর হারৌ অসু। মি তেইরে লেরিক আহানও দিয়া পাঠাসু, তো মি মাতলু যে এরে লেরিক আহান আমার ঠারে লেখা লেরিক আহান তি চেষ্টা করিস লেরিক ঔহান পাকরানির। আর লেরিক ঔহান পাকরিয়া মালকে মাতলো, মি ইয়েও করেসু কি, অ আ, ক খর লেরিক আহানও মি লদেসু, তানুতে ইংরেজি মিডিয়াম তামকরতারা, ঔহানেতে তানুরে মানে এহান গরে হিকানি লাগতই। তে মি মাতলু জবর হবা অসে তি এবাকা সৌগরে মানে খানি খানি উসাদ করিয়া হিকা, পাকরানিহান হিকা, আর পাকরানিহান যেবাকা তে ইন্টারেস্টহান পেইতই, অর্থহানতে তি বাগেইতেই, উসাদে অইতে তে পারতই, পাকরানিহান পারতই। আর ঠারহান পারানিরকা হুদ্দা এমে ঠারহান মাতানি পারলে নাইতই, পাকরানিহানও জানানি লাগতই। পাকরানি, ঠারহানরে মাতানি, ঠারহানরে ইকরানি, এ তিনোহানি কাম করানি পারানি লাগতই। ওতা বুলিয়া মি তেইর লগে গুজুরলু, তপতির লগে, তেই জবর উৎসাহী তপতি। তো আশা করুরি তেই পারতই, যদিও তানু বারে থাইতারা, হাবি বারে থাই ডাঙর অইতারা। সৌ তিনগো তেইরতা। তো যেতাও অইলেও এরে চিন্তাহান যদি ভিতরে আক্রম হমা পড়েরগা, উতাইলে তানু কিন্তু, সৌগি কিন্তু ও পারতাই, মোরতা এহান আশাহান যে হারৌহানও যে যেতাও, মোরতা যেবাকাও চিন্তাহান অর যে আমি মরানির পিছেদে আমার ঠার এহান তুমি, তোমার আতেহে দিয়া যিতাঙাইগা, হ্যাঁ? তুমি হুরকাংতা, তোমার আতে দিয়া যিতাঙাইগা। একদম, একদম, হায়। তোমার আতে দিয়া যিতাঙাইগা। তুমি বারো আর তোমার হুরকাংতারে তুমি সিল করিয়া যিতারাইগা। তো এসাদে করিয়াই আমি আগরাংতো আগরাং, আগরাংতো আগরাং দিতাঙাইতা। তো ঔহানেতে মোরতা যেমন সৌগই ঔহান মাতানি মি ইয়ামপা হারৌ অসু আর কি। কিয়া বুললে যেতাও সৌ কত হতে নুকুলতাই, কিহান অইতইতা বুলিয়া মোরতা যেমন চিন্তাহান অর। আর বিশেষ করিয়া বারে থাইতারা সৌরকা ইয়াম চিন্তা করুরি মি। কিয়া বুললে গাঙরে যেতা আসি উতাইতে খানি না খানি টটরতাই, পারতাই, টটরানিহানতে হবাকো পারতাই, পাকরানি করা এহানতে তানু হতনা করলে পারতাই। কিয়া বুললে আমারতা গাঙরে যেতা আসি, আমারতা আসামে আসি বা ত্রিপুরাত আসি, ত্রিপুরাতে বেঙ্গলি প্রভাবহান নিয়াম হানতে পাকরানি করানি ঔহানও পারতাই। মনেইলে পারতাই, আর এগো দিলেতো পারতাই। কিন্তু বারে যেতা থাইতারা শৌতাই। হাই, আমার সিচুয়েশনহান জবর সেন্সিটিভ অসে এপাকা, বাট আগুয়ানিতে লাগতই নাই। হাই, একদম এ কথা আমি খালকরুরি, ইয়াম্পা সেন্সিটিভ অসে, কিয়া বুললে এই জেনারেশনর পিছেকার জেনারেশন ঔহানাতে মানু ইয়াম্পা কম পড়তাইগা। মানে ঠারহান পারানির মানু কম পড়তাইগা। ঔহানর কাই মোরতা চিন্তাহান। ঔহানেতে যতদিন আসি আমি, ততদিন এ কথাহান আমি মানুর অন্তরে বরা দিয়া যানা যে, এহান তুমি দরিয়া থই, এহান ঠারহান, আমার নিজর ঠারহান তুমি দরিয়া থই, নাইলে ঠারহান দরিয়া থনা নুয়ারলে, আমি জিংতানি নুয়ারতাঙাই এ কথাহান। খানা পিনাতে থাইতই সাগর হারপাসত, কিয়া বুললে মণিপুরী খানাহান মানু ইয়াম্পা হবা পেইতারা। আর আমার মণিপুরী মানুতে হবা পেইতাই, আর অন্য মানু হবা পেইতারা মণিপুরী খানা। খানাহান থাইতই, ঠারহানে না থাইতইতা। ঠারহানে যিতইগাতা আর কি। লেরিক পাকুরানি বুলিয়া বাইরে গিয়া যে জাত অত্যাচার, হাই, উতাই বারো কিতার society, high, Punji, including me. পাল করতাইতা। হাই, এহান কথাহান। কিন্তু না, সাগর, মনহানাত যদি অন্তরগত যদি বানাহান থার না, তাহলে যত বারে থাইলেও কিন্তু কিত্তাও নেই। যত বারে থাইলেও কিন্তু তানু করে পারতাই। কিন্তু নিজর কালচার ঔহানরে, নিজর ঠার ঔহানরে, বানা পানিহান ডাঙর কথাহান। এহান আমি ডাঙর মানুয়ে, আমি যেতা ডাঙরে আসি, এতাই এহানরে বরা দেনা, তানুর অন্তরে বরা দেনা। এহানেই মি এপেই থাইয়া যেহানি পারুরি ঔহান করানির হতনাহানে করুরি আর কিত্তাও নাগই। মি এমন ডাঙর কাম কিত্তাও ন করুরি, কিন্তু মোরতা অন্তরগত যেহান চিন্তাহান, যেহান দুঃখহান, এহান বরা দেনা পারতাঙাইতা না কিতা, এহান আর কি মোরতা চিন্তাহান। কিন্তু আগো দুগো শৌ যদি এসাদে ইন্টারেস্টেড অইয়া বারে থাইতারাতা, যদি আগুইয়া আইতারা, উতালে মানে জবর হবা লাগের। এহানাত মি আগে য়ারি দেছিলু পাউরি, তি ওরে চিনতেই, এরে, এসব পুরো সুখজ্যোতি যে সুখজ্যোতি, কাজলদার জিলক শৌগ মুন্না, তেরে তি চিনতেই, মি নাংহান এপেই মাঝে লইলু। তেরে চিনতেই, তেই এবাকা আহান হারপাসি উহান ইলতাই মোর লাইফ, মোর চয়েসত কুঙ্গ এসাদে মাত্তারা, কিন্তু পিছেদে লৌমেলিয়া হাই, হাই কাত্তারা, কিন্তু না হারপেইতারা। একদম এ কথাহান। মি না মাতুরি, মোর লাইফ, আমি তে কিতা নিজর লাইফ না লিড করেসিতাং। আমিও তে আমার মতে আমিও আসি এর মাঝে। নইলে কিতা অইব, ও বানাহান তা আসে নাই। ও বানাহান থাক বুলুরিতা মি, হ্যাঁ। আমার যে, আমার কালচারহানর ও নলেজহান থাক, ও বানাহান থাক। আমি এতা সাদে তা না বুলিয়া থাক। যেমন তি আমার বাঙালি বেগুনি যেতা আসি, তি বারে গিয়া আসিগা, আমেরিকাত আসি, পৃথিবীর যে প্রান্ত আসি, আমি বাঙালি, আমি এতা বুলিয়া মাতিয়া হারৌ অইতারা তানু, যেপেইতেও থাকা। হ্যাঁ, যেপেইতেও থাকা, কিন্তু উহান মাতিয়া তানু হারৌ অইতারা, উহানরে থনার হতনা করতারা। মি মাতুরিতা উসাদে করিয়া যেমন আমি যেপেইতেও থাইক, কিন্তু আমি এতা না বুলিয়া আমি তোমার নিজর পরিচয়হান হব্বা করে দেনা পারানি। আকতাই হারই না পাইতারা। হ্যাঁ, আমি এই এহান কিয়া করিয়ারতা, আমি এ কাম এহান কিয়া করিয়ারতা, আমার বিয়াহান কিয়া সাদেতা, আমারতা বিয়াহানাত কীর্তন কিয়া দিতারাতা, পালাহান কিয়া দিতারাতা। এ কথাতা না হারপেয়ার, এ কথাতা আমি হারপানি। উহানে এ কথা, এ কথাতা আমি যদি হারপানির চেষ্টা না করিয়ার, তাহলে আমার কালচারহান লাই লাই মরিয়া যিতইগা। কিয়া বুললে, মাতেকুরা কথা লাগতই নাই। মুনির জাত এহান মি হবা না মাত্তু, কিন্তু এবাকা নিঙল জবর অনাচার অসি হাদিহান, কি চৌধুরী পাড়াত যে জাত য়ারি অইয়া গেলগা, উহান হুনলে মরানি আহের। চৌধুরী পাড়াত কিতা আছেতা, মি তা না পাসু। চৌধুরী পাড়াত কিহান আছেতা, মাতে নুয়ারতু। চৌধুরী পাড়া মানে কৈলাসহর চৌধুরী পাড়া? মাতে নুয়ারতৌ, মি কিত্তাও নাপাসু। কিন্তু মাতলুহান মি মুন্নার কথাহান, তেই বারে থাইয়াও, তেই এত হবা করে মণিপুরী ঠার মোর লগে টটরাসিলি, মি জবর হারৌ অসিলু, মোরে ফোন করেসিলিতা তেই। হাই, তো উসাদেও না, অহান মাতুরিতা আর কি, বারেও থাক। কিন্তু তানুতে তেইতে সারা জীবন বারে ডাঙর অসে তেই। এবাকা আগরতলাত ডাঙর অসে, এবাকা গিয়া ব্যাঙ্গালোরে আসেগা। তো কিন্তু আমার ঠারহান হবা করে মাতে পারিরি। হাই, চৌধুরীপাড়ার য়ারিহান মি মাতে নুয়ারতৌ, কিহান অসেতা মাতছি। হাই, মুসলমান মুনি হবা পেইতে দরিয়া মালক বাপকে কমপ্লেন দিতে, একসেপ্ট না করলা প্যারেন্টস উতাই এতাই অন্য নিঙল শৌরে কিতা এডুকেট করতাইতা। ও, মাতে নুয়ারতৌ এ কথাহান। মি কিয়া না হুনেসু? কিয়া বুললে মোর ঘরতে চৌধুরীপাড়াত নাই, মিতে হুনানি থক। কিন্তু না হুনেসু এ কথাহান। যেতা অক, এহান এসাদে অরেই তো, ওহানরেই শাসন করানি আর কি। এহান আসলে কিহান মাতানি, মালক বাপকরেও দোষ দেনা, নাদানি, এ বড় জবর এহান ইয়ো ইস্যুহান আর কি। জবর, মানে, কিতা বুলতৌ। জবর আমার ঠারে কিতা বুলিয়া মাতানি য়াকরতই। আমি তো এমনি মাতিয়ার নাই, যেমন এহান জবর ইম্পর্টেন্ট কথাহানতে হাইয়ে, এহান গুরুত্বপূর্ণ কথাহান। কিন্তু শৌ জিপুতরে যে সঠিক পথগ দেহানি, মি কালি হুনলুতা কুঙ্গ, মি নাও চিনুরি, কিন্তু মি কালি হুনলু। ও আচ্ছা। এহান আক্রম, আরাক আক্রমও অসিলগো। গোলধারপুর নিঙল শৌ অতি এসাদে গিয়া পিছেদে তেই, উপিত জানার পিছেদে তেই সুইসাইড করেসিলি। আগেকার য়ারিহান। তো ওহানে মি আগেই মাতলুতা সেন্সিটিভ বুলিয়া, হাই। ওহানে এসাদে কিন্তু আগে অসেগো। এবাকা বুলিয়া নাগই সাগর, এসাদে আগে অসেগো। তো উপায় নেই, এহানতে একদম কিহান মাতানি, নিজর জীবনহানতে নিজর আতে নাই। ডাঙর অইলেতে আর কিতা করতেইতা। বাপক মালকে নিশ্চয়ই ওহান হবা নাও পেইতাই, কিন্তু ওহানরে কিসাদে করিয়া, মানে, উতাত্ত রক্ষা করিয়া থনা, ওহানেই ডাঙর কথাহান আর কি। ওহানেই ডাঙর কথাহান, ওহান জবর চিলসে য়ারিহান আর কি। জবর চিলসে য়ারিহান, এসাদে ঘটনা কিন্তু আগেও অসেগো। আমার এপেইত নাসেতা নাগই। অইয়া কিন্তু তানু জবর হিনপাসি গিয়া। এহান চেয়াও যদি মানু না হিকতারা, তাহলে এতা আর করিলতা নেই। এতা ঘটনা থাইতই এই সাগর। এতা ঘটনা আহান দুহান থাইতই। কিন্তু যেতা আমারতাই অইয়া আসি, মি মাতুরিতা কিতা, যেমন আমার মানু, আমারতাই আমারে বিয়া করিয়া যেমন আসি, আমার নিজর জাতরতা। ওহানতে আহান দুহান বেলিয়া গেসিগা, ওতা হাব্বি জাতও আসে। হ্যাঁ, যেমন আকতা খ্রিস্টান অসিগা, আকতা উসাদে অসিগা, যেমন আসে ওতা হাব্বি জাতও। কিন্তু আমারতা যেতা আসি, এতার ভিতরেও এ চেতনা এহান থানা। ওহান মাতুরিতা আর কি। চেতনা এহান থানা যে এহানতে আমারহান না। আমার এহানরে আমারতা দরিয়া থানা লাগতই। এ চেতনা এহান থানা। দরানিতে আরতা কিতা নিয়ম নীতি, মানে, দরানিতে আরতা কিতা দরতা। নিজর কাম কাজ করানি, মানে, বারো নিয়ম নীতিতা পালন করিয়া থানা আর কিতা। আর হুত্তুমে মাততে গেলেগা চা, আমি যদি নিয়ম নীতি পালন না করিয়া উদ্দাম অইয়া চলিয়ার, ওহানে কিহান পেইতাইগো? কিহান লাভহান? উদ্দাম অইয়া যদি আমি চলিয়ার, নিয়ম নীতি না মানিয়া, নাই লইয়া, তাহলে ওহানে লাভহান কিহান? কারতা লাভ? যেতাই করতারা উতার লাভ। আসলে হাব্বি মানু এতা শাসনে থানা থক, সাগর। হাব্বি মানু শাসন আহানাত থানা থক। নিজরও নিজে শাসন আহানাত থানা থক। আমি বিষ্ণুপ্রিয়া মণিপুরী হাবিত্ত ডাঙর, কিন্তু কর্মতে চিক। হাই। অহানে মাতুরিতা। নিজরে শাসনে থনা, নিজরে, মরে নিজে মি। এহান মি না করতৌ, এহান হবা নেই। নিজরে শাসনে থনা। এ কাম এহান হবা নেই, এহান মি না করতৌ, মি হবাহান করতৌ, মি লেরিক চেইতৌ, মি লেরিক জানতৌ, মি চাকরি করতৌ, মি হবা করে ঘর দুয়ার, ঘর সংসার চালেইতৌ, মোর ঘর সংসার চলেইতে যেতা মোর দায়িত্ব যেতা, মোর যেতা দায়িত্ব, উতা মি করতৌ, মি চাকরি করুরি ফামে, মোর যেতা দায়িত্ব, উতা মি করতৌ। এতা হবা কাম, এতা হবা চিন্তা। এহান যদি আমি করিয়া থাইয়ার, এ শাসন এহান মোরে নিজে করানি লাগতই। ইচ্ছা মতো মি গুঞ্জিলু, ইচ্ছা মতো উঠলু, ইচ্ছা মতো খেইলু, খানাহানও ইচ্ছা মতো খেইলু। হ্যাঁ, তাহলে নোয়ারাই তি। মানে শাসনত্ত বারে গেলেগাই তি নোয়ারাইতে, তোর তো হবা নাইতই। তি যদি বিয়ানত ঘুমেত্ত না উঠিয়া, তি যদি লেরিক না তামকরিয়া, হুরকাংশৌ আগরতো শাসন আহান লাগতই। বিয়ানত ঘুমেত্ত না উঠিয়া, লেরিক না তামকরিয়া, তি যদি গুঞ্জিয়া থাইলে, উতালে তোর জীবনহান কিহান অইতই মাত। হবা করে লেরিক না তামকরলে জীবনহান তি হবা চাকরি পাপারতেইগো মাত। এবাকা যে competition level. Competition মানে কিতা, একদম জবরদস্ত কম্পিটিশন। তি মানে হবা রেজাল্ট তো পারলে 100% পা। উতালে গিয়া তোরে লেহিতাইতা। উহান যদি নার উতালে তোরে নৌ লেহিতাই। হ্যাঁ, গজেত্ত কাপ্তারাগো। যেমন 10হান চাকরি আছে, 10হান চাকরির ভিতরে 10গই 100 100 পেইলা। বাকি 90 পেইতই গতে নৌ পেইতই নাই। কম্পিটিশনহান উসাদে অসেতা। তো এসাদে অহানাত আমি এ কথা এতা খালকরানি থক। এগদে হুরকাং অইতেত্ত শৌ সুমারারে ইলকরানি থক, মালক বাপকে। এ কথা এতা যদি আমি হুরকাং অইতেত্ত শৌতার ভিতরে বরা দিয়ার, উতালে হে শৌতা, মি খালকরুরিতা, হবা অইতাই বুলিয়া। মি এহান অবজার্ভ করলুতা ইচে, আসামে আসি এতা, আসামিজ এতারাং, হাই, যিতারাগা, আর ত্রিপুরাত আসি উতা বেঙ্গলি এতারাং, মানে এনভায়রনমেন্ট ইস্যুহান অসে, এহান তে নাগই, হাই, হাই, প্রেম তে নাগই। হাই, এহান আসলে, এহান ইয়াম্পা ডাঙর ইস্যু আহান, এহান কালিও এহান লই টটরাছিলাং আমি, ইস্যু এহানলো। যে এহানর মাঝে আকতাই মাততারাতে আর কি, যে উপযুক্ত শৌ পানা ডাঙর কথাহান। এবাকা জেলা শৌ তাও মুনি শৌ, বা মুনি শৌয়ে জেলা শৌ, হবা জেলা শৌ বিসারে নাপেইতারা মুনি শৌয়ে, বা জেলা শৌ তাও মাত্তাই হবা মুনি শৌ বিসারে নাপেয়ার। মানু তাতে শৌ তাতে, এবাকা জেলা শৌ, মুনি শৌ নিজে ইন্ডিপেন্ডেন্ট অসি, ইয়াম্পা শৌ। হ্যাঁ? তো উতাইতে তানু পছন্দহান করতারা, এহান ডাঙর, এহান একদম এবাকা জবরদস্ত ইস্যু আহান অসেগো। আনতে উহানাত কালি এহান লই কথা গুজরেছিলাং। তো উহানর মাঝে এহান সোসাইটি অ্যাকসেপ্ট করতাইতা, না করতাইতা, এতা কথা আর কি। তো আকতাই মাততারাতা সাদে যে, জর, এরে যে অন্য জাতরাং বিয়া করানি, এহান হাবি জাতও আছে হান। মি সমর্থন করুরি না করুরি হান নাগই। এহান মি মোর কথা হান নাগই। যেমন অসে উহান মাতুরিতা। হাবি জাতও আছে, যেমন মিয়াঙরতাও আছে, যে অন্য জাত বিয়া করেছি, তানু কোন দিনত্তই সাদে অন্য জাত বিয়া করে আসি। কিন্তু আমার খাই বেইবুনিও আছি, তানু অন্য জাত বিয়া করেছি। কিন্তু তানু নিজর উহান থসি। হারপেইলে অন্য জাত বিয়া করেছি। মি এরে খুরুম ইয়ত গিয়া, নবদ্বীপ রাজাবাড়িত, রাজবাড়ি, নবদ্বীপ রাজবাড়িত গেছত নি মাতে নোয়ারতৌ। অনুপ্রভু যেপেইত আছে রাজবাড়িত গেছুগাতা। রাজবাড়িত গিয়া দেহুরিগাতা, কইনা আগরে, তানুর পিতি কইনা আগর সাতুহান মানে তানুর লগে না তিলসে হারপেইলে। যেমন আমার মেইতেই বেইবুনি তার সাতুতা কিসাদে অন্তা হারপেয়ার নাই, কমন সাত আহান। কিন্তু তে খানি তঙাল অসে, আনতে মি খালকরুরি, এগো বিষ্ণুপ্রিয়াগো না কিতা, বিষ্ণুপ্রিয়া মণিপুরীতে খানি শার্প নাই। আনতে এগো বিষ্ণুপ্রিয়া মণিপুরীগো না কিতা। মানে এপেই কিসাদে তানুরাং আহাসে পাউরি বুলিয়া খালকরলু। উপেই আছিতাতা হাবি মেইতেই বেইবুনি। তার পিছেদে খবর লইয়া হারপেইলাংতা, তেইতে উপেইর বেঙ্গলিগো। তেই উপেইর বেঙ্গলিগোরে, এগোতে রাজবাড়িত যেতা থাইতারা উতা ভাগ্যচন্দ্র রাজার বংশধর এতা। হানতে উসাদে রাজার বংশধর আগই বেঙ্গলি আগরে বিয়া করেছেতা। And it's very common, সাগর। হ্যাঁ, এতা কথাও আমি চিন্তা করানি থক। তো বেঙ্গলি আগরে, উপেইর বেঙ্গলি আগরে বিয়া করেছেতা রাজার বংশধর উগই, হ্যাঁ। বিয়া করিয়া আনেছে, আনিয়া তানু উহানরে গ্রহণ করেছি, অ্যাকসেপ্ট করেছি, তানু লসি। লইয়া তানু কিতা করেছি হারপেইলে, তানু ঠারহানতে হিকেছে। মেইতেই উহান পরং পরং তো কত টরেরি। হুদ্দা উহান নাগই, আঙালুরি নাফি উড়ানি, উপেইর মাঝে মন্দিরগত কি ফিজেত পিদিয়া যানা, মন্দিরগত উবাইয়া কিসাদে আরতি দেনা, এতা হাব্বিতে হিকেছে। হাব্বিতে হিকেছে, তেই একদম মুংহানাত উবাইয়া তেই আরতির এলা উতা দিরি, পিঠিয়েদে অন্য মানুহে উবাসি। কিয়া বুললে, তেই একদম রাজার গরর একদম ইয়েগো আর কি, মানে একদম ঘনিষ্ঠ সম্পর্ক আগো আর কি তানু। তে উসাদে আতে তানু ঔ পদুহান পাসিতা, মানে গরগিরক উগো। তেই বারো চা কতি মিয়াং জেলা উগই আহিয়া, এপেইত আহিয়া। দেখতেতে চা চুনা আছে, সাতহান কিতা হবা আছে। এপেইত আহিয়া, তেই মণিপুরী কালচার উহানরে লইয়া, তেই একদম মণিপুরীগো লইয়া আছে। কিন্তু সাতহানেতে তঙাল অইয়াতে আমি আংকরতে তে উহান হারপেইলাংতা। হানতে মি মাতুরিতা এ কথাহান যে আমার মানু বিয়া করিয়া মিয়াঙর ঠার টটরানিত্ত, অন্য মানু বিয়া করিয়া আমার ঠার টটরিয়া, আমার কালচারহান লইয়া আসি উহানে কোনহানে জিঙে মাতচিং সাগরতি। হাব্বি জাতে কিন্তু এহান আছে, হুদ্দা বিষ্ণুপ্রিয়া মণিপুরী নাগই। Me, I am not supporting them. Me support করনিহান নাগই, কিন্তু যেহান অসে উহানরে মাতুরিতা। আমি, আমারতা বিয়া করিয়া আসি মানু এতাই, আমারহান বেলিয়া, বারে গিয়া, অন্য ঠার টটরিয়া, আমার লিচেত বেলিয়া, তানু মাংস খেয়া, উসাদে আসি উহানে হবা আছেতা, না তানু এরে মানু এতাই আমার যে মেইতেই বেইবুনি এতাই যে বারাত্তও আনিয়া নিজরহান অল করিয়া, তানু নিজরহান বেলিয়া, তানু ঠারহান বেলিয়া, তানু কোনো, মানে অন্য ঠার সুপরও না মাত্তারা। কোনহানে হবা আছেতা, মি মাতুরি বারো মাতুরিহান, মি সাপোর্ট করুরিহান নাগই, কিন্তু যেহান অসে উহানরে আমারতা হংকরানি থক মি এহান মাতুরিতা। Time change or, that does not mean অনাচার উহান অ্যাকসেপ্ট করানি। Exactly Wuhan. At least শক্তি উহানতে, হাই, শক্তি উহানতে আটকানি লাগের নাই। একদম হাই কথাহান। কিন্তু চা সাগর, মি মাতলুহান এরে ঘটনাহান চা। আটকানির পিছেদেও নাচে, আর হে তা মিয়াং জেলাগো অসে কারণে মানুগই মাতুরিতা। তানু রাজকুমারী করতারা আর কি। হানতে আনেসেগা, পুতকুগরে না বেলিয়া, মানুগই কিতা করেসেতা, এরে বহকেগরে বরিয়া, তানুরগো অল করিয়া, পরং পরং আমার ঠার টটরিরি। কথাহান মি মাতুরিহান তে হারপারতা, মি বারো মাতুরি মি সাপোর্ট করুরিহান নাগই, কিন্তু আমারতাই বারো কিতা করতারাতা, আমারতা বেলা বেলতারা, বেলিয়াই যদি নৌ চলেসি, কিন্তু এমনেই তো গুলি পারা মানুগি উতার গজে সাথে বেলা বেলা গেলগা, আকতা বেলিয়া গেলগা, ঠিক আছে। আরাক আকতারে বারো কিতা আছেতা, আরাক আকতা বারো আমারতাই বিয়া করিয়া থাইয়া, তানু বারো আমার ঠার না টটরিয়া, তানু আমার কালচারহান না পেয়া, মাতলে শব্দহান মাতে নুয়ারিয়া, তানু আকতা বেলিয়া গেলাগা। হানতে আমার ঠারহান, আমার কালচারহান কুম্পে জিংতাইতৈগো, কইগো মানুয়ে মাত্তাইগো মাত। এহান আহান ডাঙর ইস্যুহান এবাকা। এহান ডাঙর চ্যালেঞ্জহান আমার গজে। এহানাত তুমি এবাকা ইয়াং পিপল, তুমিও খালকরো, আমি কিসাদে করলে এহানাত্ত মুক্ত অইতাঙাই। কিসাদে করলে, আর তি বা মি, বা মালক বাপক, আমি আটকানি মনেইলেও কতহান বস্তু মি দেহুরিদা, এ কতহান বস্তু মি দেহুরিদা, যেমন আটকানি নৌপারিয়ার। তে হারপাসত নি, কিগই জানে আমার গাঙে, আমার এগা শৌ আগো, উসাদে করিয়া বেলা গেছিলগা। তো এসাদে ঘটনা আগেত্ত অসে, এবাকাও অইতই, নাইতই বুলিয়া মাতুরিহান নাগই, এবাকাও অইয়া আসে, লুকিয়া কিতা করিয়া, কুরাং কুরাং গিয়া, বারে আসেগা উতা কারে বিয়া করিয়া আসে, তাও তে হার না পেয়ার। কিন্তু যেতাও অক, আসল কথাহান অইলতাই, মোর কথাহান অইলতাই কিহান, মানে, যেগি আসি অন্তত, আমার মানু হায়দে বেল্লাং উতাতে বেল্লাং, শক্তিহান বেল্লাং কিত্তাও নেই, উতা গেলাগা, জাকাগা কিত্তাও নেই। কিন্তু যেগি আসি আমার মানুগি, যেগি আসি এগিয়ে যদি আমি হাবিয়ে তিলইয়া আমার এহানরে বানা পেয়া আমি যদি না চলিয়ার, উতাইলে আমি কতদিন চিন্তা অইতাঙাইতা, এহানলো চিন্তাহান আর কি সাগর। জবর চিন্তা লাগের এ কথাহানলো। তো এহানর গজে আমি কিসাদে কাম করানি থক, এ কথাতা খালকরানি। এ কথাতা খালকরানি। আমি এতার গজে কিন্তু কাম করানি লাগতইগ। ওরে তি মাতর নাই, time change or, that does not mean অনাচার ওহান অ্যাকসেপ্ট করানি। অনাচার আখানও অ্যাকসেপ্ট না করানি। দর, তি আমার, কালিয়েই মাতিয়া গেলগা শৌ আগই যে আমার গাঙে গাঙে মাংস খেইতারা, তি হারপাসতে মাতে নোয়ারতৌ। আমার গাঙে গাঙে আসিতা, বারে থায়া মাংস খেইতারা দেখতে খানি উঁচু না অর। গাঙে আসি উতে মাংস খেইতারা। ওহানরে কিতা বুলতেই, ওহানরে অনাচার বুলতেই না আচার বুলতেই, কোনহান মাততেইগ? যেতা গাঙে থাইয়া, গাঙের ভিতরে থাইয়া, গরে আনিয়া মাংস রাধিয়া খেইতারা। উতারে তি আচার বুলতেই না অনাচার বুলতেই, কোনহান মাততেই মাত। উতারে কুঙ্গ আটকেইতাইগ? উতা বিষ্ণুপ্রিয়া মণিপুরী মানু। বিষ্ণুপ্রিয়া মণিপুরী বিয়া করিয়া, উতা মুসলমান বিয়া নৌ করেছি, উতা মিয়াং বিয়া নৌ করেছি। উতা মানে বিষ্ণুপ্রিয়া মণিপুরী বিয়া করিয়া, বিষ্ণুপ্রিয়া মণিপুরীরাং থাইয়া, নিজর বিষ্ণুপ্রিয়া মণিপুরী গাঙে আসি মানু। এতাই এসাদে অইলা হানতে আপকামিং জেনারেশনহান কিসাদে অইতাইতা, এমনৌ মানুর হাদিত থাইতারা। থাইয়ারতা। একদম এ কথাহানে মাতুরিতা। মানুর হাদিতে তি বেলা হে, আমার নিজর গাঙর ভিতরে, নিজর ভিতরে থাইয়া মাংস খেইতারা। কিতা করতেই তি তানুরে মাত? কুঙ্গই তানুরে শাসন করতাইগ? শাসনহান ভিতরেত্ত আহানি, নিজরাংত আহানি। মানুয়ে মানুরে শাসন করে পারতারা নাগই। ডাঙর মানুয়ে ডাঙর মানু আগরে শাসন করে নৌ পারতাই। শাসনহান হুরকাং শৌরে করিয়ারতা, হুরকাঙেত্ত বরিয়ারতা। কিন্তু ডাঙর অইলেতে নিজরে নিজে শাসন করানি। এহানতে মোরতা করানি থক নেই, মি বিষ্ণুপ্রিয়া মণিপুরী মানু আগো। তি খালকর, হিমাচলর মানু তানু নিরামিষেই খেইতারা, তানু নৌ খেইতারা। গুজরাটে গিয়া চাগা, তানু নিরামিষেই খেইতারা, তানু মাছও না খেইতারা। হ্যাঁ, তো আমি বারো চা, আমার জাতহান বেলিয়া, আমি তে মাংস না খেয়া জাত আহান নাই। তো উহানাত এহান খেয়া কিহান হারৌহান। গাঙে থাইয়া, বারে থাইয়া খেলে খানিও দেখতে চুনা অর। গাঙের ভিতরে থাইয়া গাঙগরে মাংস খেইতারা। সেন্দাহান অইলে রথর পালি জিতাইগাগো, মন্দিরে জিতাইগাগো। উতারে কিতা বুলে হে কানে মাত। এতা এহানরে আমি কিসাদে অনাচার বুলতাঙাই, না আচার বুলতাঙাই এহানরে মাত। এসাদে নিয়ামপা ইস্যু আছে, যেতারকা আমারতা কাম করানি থক। তুমি ইয়াং জেনারেশনস, মিতে এপে মাঝে থাউরি দূরে তো যেহানি হারপাউরি হানি মাতুরি। কিন্তু me strictly me নিজর নিয়ম মানুরি মানু আগো। খানা, পিনা, আচার, আচরণ, মি কপাল হবা, মি ডিব্রুগড়ে থুঙসুহা, ডিব্রুগড়ে যে গরগত আহাসু, এ গরগও মোরতা উসাদে গর আগো মি পাসুহা। মোরতা কপাল হবা, যে তানু বারে ডাঙর হসি, পেথে ডাঙর হসি, কিন্তু তানু এবাকাই গরেই হাব্বি নিয়ম পালন করতারা। উহান হে মাতলু নাই, নিজর কালচার, জাতহান, ঠারহান, যেদিন বানা পেইতাঙাই, উদিন নাইলেতে, হাই, হাই, উদিন নাইলেতে পশু ইয়া থাইতাঙাইগা। এহানেই কথাহান অসেতা এবাকা। তো এরে ওরে মাততারা নাই, বিড়ালের গলায় ঘন্টা বাঁধিবে কে বুলিয়া মাততারা নাই, উদুরে হাবি মিটিং করিয়া মাতাসি। মেকুরি এগো উদুর খাড়ানতে, একটু মেকুরিগরে যদি ঘন্টা আগো আমি গারগত বাদে দিয়ার, উতালে, কিলট্রিং আগো আর কি, ঘন্টা আগো মানে কিলট্রিং আগো যদি বাদে দিয়ার, উতালে মেকুরিগো যেপে যারগা উপে হারপিতাই, হারপিতাঙাই আমি, আনতা আমি এতা না মরতাঙাই। এবাকা মিটিং ওহানাত ঘন্টা আগো বা কিলট্রিংগো বাদানি ওহান সিদ্ধান্ত লইয়া মাততারাতে বাদে, কিলট্রিংগো বাদতইগো কুঙ্গই। যেগো কাদা না জিতেগা গরি মেকুরিগো খাইতে আনতে। কথাহান হারপেলে? যে এমন আর হাবিত্ত ডাঙর কথাহান কিতা হারপেলে, মি খাংলাগুরি যে মাংস খেইতারাহান ডাঙরে মাত্তারা। এবাকা চা, উপের মাঝে আমার গাঙে যদি মাংস খেইতারাহান ডাঙরে মাত্তারা, মি কিতা বুলতৌ মাত? এহানতে থক নাসে বুলিয়া মাততৌ। উতার গজে আর মি কিতা মাততৌ? কথাহান হারপেলে য়ারিহান? তো এরে কথা, এরে কাম এতা আমি কিসাদে করিয়া আমি এতা করতাঙাইতা, এতা কথা খালকরানি, একদম মনহান দিয়া এতা খালকরানি থক। এহানি মি মাতুরিতা। তো আমি উতালেতে কিহান অইলাং, নিজর জাত বিয়া করিয়াও যদি আমি সাদে অইলাং, তে কিহান মাততাং, পরার জাত বিয়া করিয়া তে গেলাগা, তাতে গেলাগাই, এখন নিজর জাত বিয়া করিয়া যেতা আসি গাঙরে উতাই বারো এসাদে করিয়া নিজরে অধঃপতনে পেলাসি। হুত্তুমে মাততে গেলেগাতে আমি খালকরেসিতা কিতা? হুত্তুমে নিজরে ডেভেলপ করানির কথাহান খালকরতারাতা কইগো মানুয়ে? ডেভেলপমেন্ট এহান পইলা নিজরে করানি নাই, পইলা নিজে হঙনি। এ কথাহান কইগো মানুয়ে খালকরতারাতা? দুঃখ লাগের এতা কথা খালকরলে, দেখলে, হুনলে, জবরে দুঃখ লাগে। তো করতাঙাইহান কিহান? করতাঙাইহান কিহান? উহানেতে মি এগই এপে থাইয়া এহানি মাতুরি, এবাকা কুঙ্গই হুনতারা না হুনতারা মাতে নুয়ারতৌ। হুনতারা বুলিয়া মাত্তারা, মোরে দেখলেতে মাত্তারা, হুনুরিগো, হুনিয়ারগো, করিয়ারগো বুলিয়া মাত্তারা। তো যেতা হোক, কতিহান হারপেইতারা উহান মাতে নুয়ারতৌ। হুনিলে হুদ্দা নাইতই, হুনানির পিছেদে এহান মি কিয়া মাতুরিতা, এ কথাহান কতিহান মানুয়ে হারপেইতারা। এহানেই ডাঙর অসে য়ারিহান। কিয়া বুললে এহান হারপানিহান থক। আমি একেবারে কম সংখ্যার মানু আকতা। আমি আগ্গ আগ্গ মাঙনি না করের। এনভায়রনমেন্ট এহান বহুত গরকা পজিটিভ আনের, বহুত গরকা নেগেটিভ। যেহেতু নিজর জাগাহান নেই, হানতে যেপেই যেহান দেখলাং, উহান অ্যাকসেপ্ট করলাং। এনভায়রনমেন্ট এহান আমার কা বহুত নেগেটিভ অইল। হাই, তো এহান, এরেহান তি মাতলেহান ঠিক অসে, যে যেহেতু নিজর জাগাহান নেই, হানতে যেপেই যেহান দেখলাং, উহান অ্যাকসেপ্ট করলাং, এ কথাহান। যেপেই যেহান দেখলাং, উহান অ্যাকসেপ্ট করলাং। এবাকা এহান করানি থক নেইহান মাততইগো কুঙ্গই? কুঙ্গই এ কথাহান মাততই? অ্যাকসেপ্ট করানিহান যে থক নেই, আমি যেহান করিয়ার এহানি ঠিকহান বুলিয়া, তানু ঠিকহান বুলিয়া করতারাগো। এ কিতাও নেই, মানুয়ে করতারা, আমি তে কিয়া না করতাং? এহান কিতাইয়া? মানুয়ে করলেই কি আমি করতাঙাই থাং? আমারতা নিজরতা বুলিয়া কিতাও নেই থাং? এ কথাহান মাততইগো কুঙ্গই? কুঙ্গই মাততইতা এ কথাতা? আর ডাঙরিয়া দেহিতারা এহান দেখলে মোরতা মানে আচানক লাগে। তানু যে মাংস খেইতারা, তানু যে মানে, তানু যে মাংস খেয়া ডাঙরিয়া অসিতা, ডাঙরিয়া অসিতা, তানু মানে আধুনিক অসিতা, এহান দেহিতারা আর কি কথাহান। তো আধুনিক উহান কিসাদে অইতারাগো, মাংস খেলে আধুনিক অইতারাগো, না ফুতি কম পিদলে আধুনিক অইতারাগো? আধুনিক উহান কারে মাত্তারাগো? হুত্তুমে দে, মানু 10গর মুঙে উবায়া কথাহান মাতচেং বুললে তে মাতানি নুয়ারতাই দে, এগোদে আধুনিক। আধুনিক কারে মাত্তারাগো? নলেজ নাইলে আধুনিক অরগো? পৃথিবীহানাত কুনপেইত কিহান চলেছে, আমার জাত এহান কুরাংত আহেছে, কুরাংত আহেছে, আমি কিহান আমারতা অনুকরণ করানি, কিহান খালকরানি, কিহান ইলইয়া আমি আগুইয়া যিতাঙাইগা। এ কথাতা হার না পেইলে, তি কিসাদে আধুনিক অইলেগো? হুদ্দাই মে ফুতি কম পিদলে আধুনিক? না tight jeans, tight pant, jeans পিদলে আধুনিক? না জিমে গিয়া মানে ইয়ে অইলে আধুনিক? না মাংস খেলে আধুনিক? না কিহান করলে আধুনিক? আধুনিকর সংজ্ঞাহান কিহান? তানু আধুনিক বুলিয়া করতারাহান, আমি অ্যাডভান্সড মানু, আমি আধুনিক, আমি আগুইয়া গেছিগাতা। কোন সেন্সে তুমি আগুয়াছতা? মাংস খেয়া আগুইতারাগো? মাংস না খেয়া তা আগুয়ানি না করের। মাংস না খেইতারা মানু, তাহলে তে নরেন্দ্র মোদী প্রধানমন্ত্রী অসে, উগতে মাংস না খেয়া কিসাদে অইলগাতা? বলিতে কিসাদে হতা, 56 ইঞ্চ ফুলেরতা কিসাদে মাংস না খেয়া? এতা দেহিয়া মানু হবাহান দেহিয়া নাও হিকতারা। হবাহান দেখলে নাও হিকতারা। হয় মরানি নাইলে জিংতা অনি লাগানি লাগতই। যত যুদ্ধ এতা লাগের, সাল কি? অসে ইভেন মহাভারত পেয়া, হায়। আমি উনি অর্জুনর রিলেটিভ। হায়, এহান মাত্তারাহান। হানতে এহানর প্রমাণ বা প্রুফতে মি হার নাপাসু। কিন্তু মিও হুনেসু, আমি অর্জুনর বংশধর, বভ্রুবাহনর বংশধর বুলিয়া। তো অর্জুনতে যুদ্ধ করেসিল, হায়। যুদ্ধ করানিকা শক্তিও লাগতই নাই। ঔ শক্তি হুদ্দা ফিজিক্যাল নাগই, মেন্টাল শক্তি ঔহান লাগতই নাই। আমি হুদ্দা মানুরতা লইলেতে কুরাংকার মেন্টাল শক্তি? নলেজ নাইলে কুরাংকার শক্তি? অর্জুনও কিসাদে অর্জুন অসেতা? নিজরে উসাদে পাথরগর সাদে হংকরেসেতা, হংকরেসেতা অর্জুনগো। নিজরে হংকরেসে আর অর্জুন অসেতা। তো অর্জুন অনার কাতে নিজরে হংকরানি লাগতই। হংকরানি আর নাই, যদি আমি মানুরতা দেহিয়া হুদ্দা মে মানুর উহান চললাং, উতালে কিহান অইতইতা? মি আজি পেয়া মাংস আহান নাহাসু সাগর। আজি পেয়া নাহাসু, মি সারা জীবন বারে। হুকাং অইতে গাঙে আসিলু। কিন্তু তার পিছেদে মি 12র পিছেদে মি বারে। কিন্তু কৃষ্ণর ডেকি সারথি নাইলে নাইতই, হায়, ঔহানও মাতুরিতা। কৃষ্ণতে আমার সারথিগো অইয়া আসে হে, আমিতে কৃষ্ণ ভক্ত নাই। কৃষ্ণতে সারথিগো অইয়া আসে হে। ঔহানে কৃষ্ণ কলিযুগে দরকার, হায়। কৃষ্ণ অইয়া আসে হে বাকা, আমি কৃষ্ণ ইলসিগো, সারথিগো অইয়া আসেগো। আমি হে অর্জুন নাহিতা। হারপেলেতা, আমি হে অর্জুন নাসিতা। কৃষ্ণতে আসেগো। আমারতা কপাল হবা যে আমি কৃষ্ণগরে দৌগ বুলি আমি নিংকরিয়ার। কিন্তু আমি হে কৃষ্ণ নাসিতা। এই, অর্জুন নাসিতা। অর্জুনর ডেকি আমি করানি নুয়ারিয়ারতা। আমি মানুরতা হুদ্দা তামকরলে কিসা অইতইতা? নলেজ অনা লাগতই নাই, তামকরানি লাগতই, হবা করে নলেজ অনা লাগতই। Knowledge is power. Knowledge নাইলে কিসাদে তি পাওয়ারফুল অইতইতা? ঔহানে কথা। এ যুগেতে knowledge is power. Knowledge অইলে হে তি পাওয়ারফুলগো, নলেজ নাইলে কুরাংকার পাওয়ার? ঔহানে। তো এ কথা এতা কুংগই মাততইতা, কারে মাতনাইতা? ঔহানে এতা আলোচনা করানি থক। তে আজি আহাসত, মি এপেইত লাইভ করুরি, তি মে টটরিয়ার, এ কথা এতা হুনিয়ার, আগ দুগো আয়া যুক্ত অসিহা, তানুও এ কথা এতা হুনতারা। হ্যাঁ, তো এহানেই এপেইত থাইতই, কোনোদিন এপেইর মাঝে, এপেইত টিপেলে আমার এই আলোচনাহান মানে হুনতাই, এহানেই কানাহান। এহানেই আমি করে পারিয়ার, তার কিত্তাহান নাগই। সব কিত্তাহান না করিয়া বয়া থানার চাইতে, মানে, বয়া থানাত্ততে এহানি করিয়ার এহানও বালা। সাগরে মিয়ে বইয়া যে আলোচনাহান করিয়ার, এহানও বালা। কে হারপেলে? এহানি অ্যাকচুয়ালি এতা মাতানি থক। এতানি মাতানি থক, না মাতলে কিসাদে অইতইতা? তানুতে হার না পেলা হানতে। না মাতিয়া তানু হার না পেলা হানতে, তানুরেতে মাতানি থক নাই। এসাদেতে মুঙামুঙি, হেই না হেই বুলিয়াতে মোর বলক, মোর জিলক, মোর কুংগ অইলে হে মি মাততে নাই। কিন্তু এসাদে মানুরেতে ডাঙর মানু আকতাই তানু, মানে, ক্যামেরার মুঙে মুঙে বইয়া মাংস খেইতারা ডাঙর ইয়া। উতারে কিসাদে হিকেইতেগো? উতারে কিসাদে হিকেইতেগো? এতারেতে হিকানিতে এসাদে করিয়াই মাতানি। হিকলে হিকলা, না হিকলে থাইলা। তো ঠিক এবাকা উহানরে কি আচার না অনাচার বুলতেই? মানু এতা নিজরে শাসন করানি হার না পাসি পইলা। উহানেই মুশকিলহান। শাসন করানি হিকিক, আমি, মানুয়ে কিসা চলতারা হিকিক, জাতহান কিসাদে পাঙ্কালপা জাতহান অইতাই, উহান হিকিক, এতা হিকিক। এতা হিকানি থক আমারতা। না হিকলে, ইচে তোর লাইভে আহানির একমাত্র রিজনহান অইলগাতা মোর ভিতরর জিউগো ঠান্ডা নানিকা। হায়, কিন্তু মি কিতা জিগো লাগা ধরিতা? মি জিগো লাগা ধরিতা না কিতা? মাতচিং। মোর অন্তরেতে বাবা এহান লাগিয়াই থাকবো। মি একদম, মি বইয়া থানা নুয়ারুরি। মি উহানে নিক্কাদিন কিতা না কিতা, কেহান না কেহান আহান করানি মনাউরি। আহান মাতানি মনাউরি, মি ভিডিওহান দেসু, ওহান কালি দেসু ওহান ভিডিওহান, ওহান ল্যাঙ্গুয়েজর গজে, Let's Learn Bishnupriya Manipuri, Learning Bishnupriya Manipuri-র গজে। কিহান না কিহান আহান করানি, হ্যাঁ, না করিয়া কিসা থানা। না করিয়া কিসা থানা, মি অর্থাৎ মি ওহান, মি খাংকরে নুয়ারুরি। ওহানে মি দেহেসু মি কতদিন আগে কবিতাহান আবৃত্তি করেছিলু, মরিমা পড়েছে ফাম্মাত লাশগো পাড়াইয়া। কাদানি আহের মরতাতা মাতলে। মরিমা পড়েছে ফাম্মাত লাশগো পাড়াইয়া। মি দেহুরি মোর ইমার ঠারহান, না, একদম না, কিন্তু যে জি হাবির মনে লাগানি লাগের এবাকা সময়হান লিতো যারগা, হায়। মি এরে কবিতাহান এসাদে খালকরতে খালকরতে কবিতাহান মোরতা কাদানি আহের। ইকরেসু এসাদে। এপেইত মর ইমাগো ইলতাই বিষ্ণুপ্রিয়া মণিপুরী ইমা। বিষ্ণুপ্রিয়া মণিপুরী ইমাগো ফামাত লাশগো পাড়াইয়া পড়েছে। এহানাত মোর মনর অবস্থাহান কিসাদে। এ কথাহানলো মোরতা কবিতাহান আছে। তো উহান মি আবৃত্তি করেছিলু এপেইত, মোর এপেই মাঝে আছে। কিতা? মানে, এই চ্যানেলে মি দেসু, আজি মি ইয়েহান দিতৌ, এপেইর মাঝে শর্টস আহান দিতৌ। কবিতাহান ইয়ামপার দীঘল। দীঘলহানতে আগে টুকরা আহান দেছিলু, আজি আরাক টুকরাহান দিতৌ আর কি। মরিমা পড়েছে ফামাত লাশগো পাড়াইয়া। এহান, মানে এহান অন্তর্গত মানে মোরতা এসাদে লাগের যে, এহান মরিমা ফামাত পড়িয়া আছে, মি না করে কিসা বয়া থাইতৌ। খানি পাইলেও করি, কিতাহানতে করি। এহান মোর চিন্তাহান। কিতাহানতে করি, কথাহানতে মাতিং, মি যেহানি হবাহানি হারপাউরি হানি করিং। এহান মাতানির কাই মি এপেই মাঝে বারে বারে আহুরি। নিক্কা দিন আহুরি, নিক্কা দিন কথা মাতুরি। আখানেই কথাহান, আমি মাতে নুয়ারতৌ কুঙ্গই করতারা না করতারা, কিন্তু মি যেহানি হারপাউরি, মি খানি পাইলেও করিং, শব্দ আগইলেও এপেই মাঝে মি করিং। কিয়া বুললে মি হারপাসু, মরিমা পড়েছে ফাম্মাত, লাশগো পাড়াইয়া। এহানাত লাশগো পাড়াইয়া যেবাকা পড়েছে ফাম্মাত, উপেই জিলক আগো হিসাবে বা জিয়া জিপুত হিসাবে আমার করণীয় কিতা, আমি কিতা করতাঙাইতা, হুত্তুমে ফাম্মানাত মোর মালক পড়লে মোর মনর অবস্থাহান কিহান অইতই, এবাকা ঠিক মোরতা উসাদে এই অবস্থাহান। ওহানেই মি নিক্কা দিন কিতা না কিতা খানি পাইলেও, কথা আহান অইলেও, শব্দ আগ অইলেও, লাইন আহান অইলেও, মি এপেই মাঝে গুজুরিং, ওহানর কাই মি এপেই নিক্কা দিন আহরি। তুমি আহরাই সাগর, তি আহর, আরাকৌ আগো দুগো মানু আইতারা। তো তানুর, তুমি আহরাই আরো মিও এ পাঙ্কাল এহান পেয়া মি এ কাম এহান করুরি। আর অনেক সময় সাদে লাগে যে, যেতা হোক, মানে, কোনো সময় হাবিয়ে নাও আইতারা, তুমিও না হরাই। উপেইতেও আকখুলি গইলে তোর কথাহান। আগো অইলে আগো, 10গো অইলে 10গো, পাঁচগো অইলে পাঁচগো, যেহানও হোক। এহান। তো সাদে করিয়াই তেতনাইয়া কাম এহান করানি মনাউরি, কিয়া বুললে মি মোর অন্তর্গত এহানর যে মরিমা পড়েছে ফাম্মাত লাশগো পাড়াইয়া, এহানাত মি কিহান করতৌ। তো এসাদেই অন্তর্গত চিন্তাহানর ওহানাত্তই এরে এহান কামহান। হাই। তি আহর, তোর কথাও হুনলো মি হবা পাউরি। আসলে তি প্রণবদার পুতক, তো প্রণবদা খানি উসাদে মানু আগো আছিল। তো তিও উসাদে অসর। স্বাভাবিক, এহান মানু তা থার, বংশে থার, রকতে থার। মি মোর বাপকর জিলক, মোর বাপকও খানি উসাদে, খানি মানে সাদে টাইপর মানু আর কি। ইম্পানি, মানে নিজর জাতর কাজে, নিজর কথা। এতা কাম করেছেগো তা সময় আহানাত। তো ওহানাত কাতে মি অসু পাউরি নাই বুলিয়া মি খালকরুরি। মাতে নুয়ারতৌ, মি ইম্পানি বয়া থানা নুয়ারুরি সাগর। ওহানেই মি এপে মাঝে লাইভে আউরি। আহিয়া, যেহানি পারুরি, যেহানি পারতৌ, নামর সুপিয়া, যেহানি পারতৌ দূরে থাইয়া, ওহানি করতৌ বুলিয়াই করুরিতা। হাই, আজি ইয়ামপা য়ারি দিলাং সাগর। এপেইত মানু নিয়াম অইলাইস কিন্তু স্টুপিড রিলস উতা এডিক্টেড অসি আরো হাই নেওসিতা। আসলে ঔহানেই না, রিলসও করকা, তানু হারৌ অকা, কিন্তু এই মুদ্দা কথাতা হারপাকা। মি মাতুরিতা, কিয়া হারৌ না করতা, কিয়া এনজয় না করতা, করকা, আহকা, হারৌ অকা, ফাগি করকা, হাবি করকা। কিন্তু মুদ্দা কথাহান হারপাকা, যে এহান আমার ঠারহান, এহান আমার সংস্কৃতিহান, আমার এহান থনা লাগতই, আমি না থইলে কুঙ্গই থইতাই, এ কথাহান, মাংস না আনি ঔহান হারপাকা। নিজর ফিজেতহান ঙক্ষিং আড়ালিয়া পিদানি ঔহান হারপাকা। নিজর ফিজেত পিদিয়া মালঠেপে যানা ঔহান হারপাকা। বান্দারা হুদ্দা চুনা করে খানা ঔহান হারপাকা। বান্দারা খানা, ঔহান চুনা করে খানা, আমার মেইতেই বেগুনি কিসাদে খেইতারা উসাদে খানা। না, ঔতা হিককা, ঔতা দেহিয়া হিককা। ঔহানেই, হবাহান করকা। ঔহানেই, তাঙরিয়া থাকা, পালুয়া থাকা জাতহান অইয়া। ঔহানেই কথা। হাই। কিত্তাও নেই ঔহান, ঔহানলো কিত্তাও নেই। রবীন্দ্রনাথর কথাহান, যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলো রে। কিত্তাও নেই ঔহান। সারা জীবন এসাদে কাম, মানে যে হইছে সাদে হারপাসি উসাদে করিয়া গেছিগা। মিও অন্তর্গত এহান আহে, কিতা করতু মাতে নুয়ারুরি। ঔহানে করুরি, চেইং কতদিন পারতু, করতু, যতদিন পারতু। ঔহানে কথা। তোর রাধানিতে সাগর, তিও রাধগা, মিও লমকরিং। ঘন্টাহান সময় বইলে ইয়া করে নিক্কা দিন খানি খানি য়ারি দিক, কথা গুজুরিক, এহানি মাতুরিগো। য়ারি দিয়া আমার ঠারহান জিংতা করিক, এহানি। টটরিয়া, য়ারি দিয়া আমার কথাহান জিংতা করিক। আজি দিলইতই, ও, আজি দিলইতই কিয়া? খানা দিলইতই। কিতাতে রাত্রি সাগর? পরতাতে যানা আহের গো, গাঙে একদম ভিতরে হমানি আহের, যানা আহের, তানুর লগে বহানি আহের। ও, এমনে দিলইতই, আচ্ছা, আচ্ছা, ঠিক আছে। যানা আহের। ও, বক নাহের, হাই, হাই, উসাদে। অরগো কোনো সময়। বক নাহের। হাই। হবা করে খেইস খানাহান, আকলা অয়া থার বুলিয়া নাহানি আর না করিস। হবা করে খেইস। মাতলু নাই, মাংস নাই, ওরে, কিতা, প্রধানমন্ত্রীও আমার মোদিজি মাংস নাই, হবাই আছে। আমার মানে মাংস খেয়া কিতা আসিব। সিংজু বারো ভাত, আচ্ছা, বেইনং বাস্তু, high, high, high. বাহ, জানাসত নাই রে। সিংজু, ভাত, বেইনং বাস্তি, হাই, রাতিকার খানা ঠিক আছে। মণিপুরেতে খানা জবর হবা, মি গিয়া খাসুগা। হট করে সিংজু খাসি, সিংজু। হোটেলেও একদম হবা করে দিতারা খানা। কিন্তু ডর লাগে, মণিপুরেতে মাংস খেইতারা নাই বাবা, বড় হিন। ডরেই লাগে। হাই, হবা। কিন্তু ওটা মাংস খেইতারা অহান ডর লাগে বুলুরিতা। নিরামিষও আছে। ভিতরে কথা আহান মাততো বুলিয়া মাত খালকরেছিলুগো, পাহুরে পড়লুগা। নিংথৌখংয়ে যিসগা। নিংথৌখংয়ে, বিষ্ণুপুর নিংথৌখংয়ে যিসগা। কেনহান তোরে মাততো বুলিয়া খালকরেছিলুগো, পাহুরে পড়লুগা। ও হয়, নিংশিং অইলু। সাগর হুনর নাই, তি, নিংথৌ খঙে যে মন্দিরগো আছে আমারতা, বিষ্ণুপ্রিয়া মণিপুরী নিংথৌ খং। ভিড় এগত্ত লুকুলানি লাগতই এসাদে জিংতা অইয়া কানানি। হায়, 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 ঔ মন্দিরগো কুম্বাকা তানু স্থাপন করেছিলা, উহান হারপানি আহারতা মোরতা। লেরিকে আছে, কুম্পিয়াক পে মি পাসিলু, কিন্তু অইলেউ, তানুরে আঙকরলে তানু মাতে পারতাই সাত। ওহানর হিস্ট্রি ওহান। ওপের যেতা মানু আছি। বিষ্ণুপুর নিংথৌ খঙর মন্দিরগো। কুম্বাকা আরম্ভ করেছিলা। ওহান কিসাদে আরম্ভ অছিল, ওহান হারপানি মনাউরিতা মি। হাদিহান উপেইত বোম ব্লাস্ট করেছি, হ্যাঁ? কুকি উতাই পাঁচগো ডিস্ট্রিক্ট, ইনক্লুডিং বিষ্ণুপুর। ও। আচ্ছা। না, বিষ্ণুপুর হানতে ডাঙর এরিয়াহান নাই। মি মাতুরিহান নিংথৌ খঙর মন্দিরগো আর কি। কিহান যেহেতু কি জানে রে, এতা খালকরলে নুঙি না লাগের। ইমা ইন্দল দুগো, বারো সৌ দুগো, ক্রিটিক্যাল অসে উমা। হাই। আর কিসাদে করিয়া সমাধান করতাইহান কিগই জানে, কোন দিনত্ত ইয়া আছে। উতা বুলিয়া কুকি ডাইরেক্ট মানুর গজে অ্যাটাক করে নোয়ারতারা, করলে মেইতেই মরতাই। চরেদে করতারা তা, ও মেইতেই মারতাই। চরেদে করতারা তা, আচ্ছা। হাইয়ে, কি অবস্থাহান অইয়া আছেতা? বড় ডর লাগের। তিও সাবধানে থাইস, সাগর। চরদে করলেও তে ক্ষতিতে অর নাই। ক্ষতিতে করতারা নাই, ওহান নাই সমস্যা। নর্মাল লাইফস্টাইলহান ডিস্টার্ব অনাত লাগেছে নাই, হাই। এমনি কিত্তাও নেই, হাই নাই। উসাদে অইলে কুরাং ডেভেলপমেন্ট অইতইতা? কুরাং আগুয়ানি পারতাইতা? 10 বছর আগুয়াইলে আরাক 15 বছর লামিয়া থইতাই। আসলে থইতেই নাই, গজে কানানাত্তাই এসাদে গন্ডগোলেতাই। আমিও তো এসাদে গন্ডগোলে এইতে বেলিয়া আসলাং তা নাই সময় আহান। হাই। ঔহানাত্তই দেশহারা, গাঙহারা, কি অবস্থা আহান অইতা? পরিচয় নেই। তেব, মানে, কেস কিতা করিয়ালু, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া লেপা আনতে পাসি। আগে তে ঔহানও তে মাতাই নাতলা নাই আমারে। এবার তে দাটুয়া মাতে আনে আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া। সাদে আইতে যুদ্ধই কুরাং হবা করে, যুদ্ধই তে ধ্বংস ইয়া নেই। যা তাকে আনলম করে দেবেলার। হায় দে, সাগর, লংকরে কাজী। নুংশিপা রাতি, তিও হবায়া থাইস। বারো নাই তাঙাই আরাক লাইভ আহানাত। কমল শো বুলিয়া আমার দাদা আগই পডকাস্ট আহান করের। হায়, কতদিন আগে তার শৌহানাত মণিপুরীর মিনিস্টার আগই নিজেই মাতল যে বিষ্ণুপ্রিয়া তার অরিজিনহান বিষ্ণুপুর অন রেকর্ড, পারলে চেইস। হায়, মি হুদ্দা হুকাং ইয়োহান পাসু, আস্তাহান না পাসু তা মি ওহান। চেইতু ওহান। চেইতু। হায়। আসলে হান হাইহান নাই, তানু হান মাতলই তুই থাং। মণিপুরী মিনিস্টারগো। মণিপুরী মিনিস্টার বুলতে এগো কিতা, মেইতেই মানুগো থাং না বিষ্ণুপ্রিয়া মণিপুরীগো থাং উগো। দেখতে তে মেইতেইগো পারাসে। মি ওহান চানা মনাসুগো, কিন্তু ডিটেইলস ওহান না পাহুতা। শর্টস ওহান হুদ্দা পাসু। হায় দে সাগর, লমকরিক। মেইতেই মিনিস্টারগো, আচ্ছা। হায় দেখতে তে মেইতেই মিনিস্টারগো পারাসে গতে। আমার তাও আগো আছে বুলিয়া হুনেছিলু মি, বিষ্ণুপ্রিয়া মণিপুরী আগো। মিনিস্টার আগো আছে বুলিয়া। হাইহান থাংহান, মি অবশ্য ইয়াম ইয়ত না গেছুগা, না চাছুগা আর কি। ইচেরাং কথাহান মাতিং, one of my biggest regret is that me ল না পাকরলু, why me নিজে হার না পাসু। হায় দে ইচে আহিং। হায়, এহান খুব জরুরি আছিল। কিয়া বুললে, তোর বাবাও তো সাদে নাই। এবাকাও করানি আকরে সাগর। লতে মানে পিছেদেও পাকরতারা, ইয়াম্পা বয়স অইয়া। কিয়া বুললে ওহান প্র্যাকটিস করানি পিছেদে একদম বুড়া বয়স পেয়া প্র্যাকটিস করতারা নাই। তি তামকরানি এবাকাও পারর। দিন নাও গেছেগা। এহান খুব দরকার আসলে, ল পাকরানিহান। ও তাহলে আমি আরগো কথা হারপা পারলাম অইসে। হায় দে, বারো নাই তাঙাই সাগর, তি এবাকাও পাকরানি পারর, কিয়া বুললে মি ইয়াম্পা মানুরে দেহেসু, এসাদে, যে বয়সেও পাকরেসি, পাকরিয়াও নিয়াম্পা কাম করেসি। তো, তিও করানি পারতেই। তোর বাবাও তো এসাদে আছিল। ল পাকরেছিল তাও। একদম মি যেতা মাতুরি এতা লহানে 80% হেল্প হায় করে পারলুইস। ল করাত গেলেগা জবহান এরা দেনা লাগতই। হায়, ওহানো কথা। ওহানো কথা। ওহানো কথা। তি যোগাযোগ করিয়া চেইস, অন্য কোনো ব্যবস্থা আছে নি, জব করিয়াও করানি আকরের নি না কিতা না। আংকরিয়া চেইস, মোরতা মি হার না পাসু। মি ট্রাই করেছিলু, কমপ্লিট 5 ইয়ার টাইম দেন। ও আচ্ছা, বাবারে, ওহানতে হিনর, কিয়া বুললে তো তোদের জবহানতে করানিতে লাগতই নাই, চাকরিহানতে লাগতই নাই। বাবা। ওহান নাই বাবা, সময় মতে না করলে। চেইলু, নো শর্টকাট। আচ্ছা। হায়। অনলাইন কোর্স নার নাকি? হায়, সময়হান গেলেগা। পরহিন। চেস চেং। ইগনোত্ত করানি আকরের নি। শর্ট, মানে অনলাইন correspondence course. Chess চেং, ইগনোত য়াকরলে করানি য়াকরের। রিসেন্টলি মোর ক্লাসমেট আগো এবাকা ওয়েস্ট ত্রিপুরা এজ এ ম্যাজিস্ট্রেটগো, তেইর লগে ডিসকাস করলু, কোনো শর্টকাট নেই। আচ্ছা। আচ্ছা। তি ইগনো চেস্টিং। হাইদে, ওহান তেই মাতেছে হবা আছে, কিন্তু উদাহরণ না খালকরিয়া যেমন ইগনো উসাদে কোর্স আছে নি, চা বুলেসিং নিজে, এবাকা চানা য়াকরে নে হাবি, উসাদে। করানি য়াকরলে পারতেই তাহলে করানি। নাওর, আচ্ছা। হায়, নিশি গেলে কি করিবে চান্দে বুলতারা নাই মানুষ এতা। সময়হান গেলেগাতে আর। হায় দে, কিতাও নেই। উপায় নেই। ইগনো কিতা কিতি হাব্বি চেয়া। ও, আচ্ছা, লম করল। হায়। হায়, হায়। হায়, আজিকালি করতারা নাই, করেসপন্ডেন্স কোর্স ওহানে মাতুরিতা। এবাকা 5 ইয়ার্স কম্পালসারি। ও, হায়, হায়। হাই, ঔহান নাই, দুঃখ লাগের। বারো হুরকাঙ নাহের সা খালকরলে। হাই চে, এবাকা আহিঙ্গা, হাই, হাই তে মিউ থই। আজি বারো নাইতাঙাই আরাক লাইভ আহানাত। হবা থাইস, সাবধানে থাইস তি। মানে, চেকসিলিয়া থানা। কিয়া বুললে, মণিপুরে থার, ঔহানর কা। হাই দে বাগাতে পিতা সুত কিতাও নেই। ইয়াম্পা চেকসিলিয়া থানা। হাই দে, ঠিক আছে, হাবিরে ধন্যবাদ জানিলু। আজি এপেইত লমকরুরি। ধন্যবাদ। নমস্কার।